みかん、귤、芥川龍之介。ある曇った冬の日暮れである。私は横須賀発上り二等客車の隅に腰を下ろして、ぼんやり発車の笛を待っていた。塔に電灯のついた客車の中には、珍しく私のほかに一人も乗客はいなかった。어느 흐린 겨울의 해질녘이다. 나는 요코스카발 상행 2등 객차 구석에 앉아 멍하니 출발 신호를 기다리고 있었다. 이미 전등이 켜진 객차 안에는 희한하게도 나 외에 한 명도 승객이 없었다. 外を覗くと薄暗いプラットフォームにも、今日は珍しく見送りの人影さえ後を絶って、ただ檻に入れられた子犬が一匹、時々悲しそうに吠え立てていた。これらはその時の私の心持ちと不思議なくらい似つかわしい景色だった。밖을 내다보니 어둑어둑한 플랫폼에도 오늘은 드물게 배웅하는 사람 그림자조차 자취를 감추고 그저 우리에 갇힌 강아지 한 마리가 가끔 슬픈 듯 지저대고 있었다. 이것들은 그때의 내 마음과 신기할 정도로 비슷한 경치였다. 私の頭の中には言いようのない疲労と倦怠とがまるで雪曇りの空のようなどんよりした影を落としていた。私は街灯のポケットへじっと両手を突っ込んだまま、そこに入っている勇敢を出してみようという元気さえ起こらなかった。내 머릿속에는 형언할 수 없는 피로와 권태가 마치 눈구름 덮인 하늘 같은 흐릿한 그림자를 들이우고 있었다. 나는 외투주머니에 두 손을 집어넣은 채 거기에 들어있는 석간을 꺼내보려는 기운조차 나지 않았다. 가やがて発車の笛が鳴った。私はかすかな心のくつろぎを感じながら、後ろの窓枠へ頭を持たせて、目の前の停車場がずるずると後ずさりを始めるのを待つともなく待ち構えていた。그러나 읽고 발차하는 신호가 울렸다. 나는 살짝 마음의 편안함을 느끼며 뒤쪽 창틀에 머리를 기대고 눈앞의 정거장이 질질 뒷걸음질 치기 시작하기를 기다린다할 것도 없이 기다리고 있었다. ところがそれよりも先にけたたましい日和下駄の音が改札口の方から聞こえ出したと思うと、間もなく車掌の何か言い罵る声とともに、私の乗っている二等室の戸ががらりと開いて、13歳の小娘が一人、慌ただしく中へ入ってきた。と同時に、一つずしりと揺れて、おもむろに汽車は動き出した。그런데 그보다 앞서 요란한 국낮은 남학신 소리가 개찰구 쪽에서 들려오는가 싶더니 이내 차장이 뭐라고 욕하는 소리와 함께 내가 타고 있는 2등 실문이 드르륵 열리고 10서너 살짜리 소녀 하나가 황급히 안으로 들어왔다. 그와 동시에 한번 묵직이 흔들리며 서서히 기차는 움직이기 시작했다. 一本ずつ目を区切っていくプラットフォームの柱、置き忘れたような運水車、それから車内の誰かに祝儀の礼を言っている赤帽、そういうすべては窓へ吹きつける梅煙の中に未練がましく後ろへ倒れていった。하나씩 눈을 구획지으며 가는 플랫폼의 기둥, 방치된 듯한 운수차, 그리고 차내의 누군가에게 사례금에 대한 인사말을 하는 포터. 그런 모든 것은 창문에 불어닥치는 매연 속에서 아쉬워하며 뒤로 쓰러져 갔다. 私はようやくほっとした心持ちになって巻きタバコに火をつけながら初めて物食いまぶたを上げて
前の席に腰を下ろしていた小娘の顔を一別した。나는 차츰 가라앉은 마음이 되어 권련에 불을 붙이면서 비로소 나른한 눈꺼풀을 들고 앞자리에 앉아있던 소녀의 얼굴을 언뜻 보았다. それは油っ気のない髪をひっつめのイチョウ返しに言って、横なでの跡のあるひびだらけの両方、気持ちの悪いほど赤くほてらせた、いかにも田舎者らしい娘だった。그건 기름기 없는 머리를 바짝 당겨 은행잎 모양으로 묶고 옆으로 닦은 자국이 있는 잔뜩 튼 두 뺨이 징그러울 정도로 붉게 달아오른 누가 봐도 촌사람 같은 처녀였다. しかも赤じみった萌え黄色の毛糸の襟巻きがだらりと垂れ下がった膝の上には大きな風呂敷包みがあった。そのまた包みを抱いた下焼けの手の中には3頭の赤切符が大事そうにしっかり握られていた。더구나 때 묻은 연두빛 털실 목도리가 축 늘어진 무릎 위에는 커다란 보따리가 있었다. 또 그 보따리를 아는 동상 걸린 손 안에는 3등 빨간 차표가 소중하게 꼭 쥐어져 있었다. 私はこの小娘の下品な顔立ちを好まなかった。それから彼女の服装が不潔なのもやはり不快だった。最後にその2頭と3頭との区別さえもわきまえない愚鈍な心が腹立たしかった。나는 이 소녀의 천한 생김새가 좋지 않았다. 그리고 그녀의 복장이 불결한 것 역시 불쾌했다. 마지막으로 그 2등과 3등과의 구별조차 분간하지 못하는 우둔한 마음이 화가 났다. だから巻きタバコに火をつけた私は、一つにはこの小娘の存在を忘れたいという心持ちもあって、今度はポケットの勇敢を漫然と膝の上へ広げてみた。그래서 권련에 불을 붙인 나는 한편으로는 이 소녀의 존재를 잊고 싶다는 마음도 들어 이번에는 주머니의 석간을 만연히 무릎 위에 펼쳐보았다. するとその時、勇敢の紙面に落ちていた外光が突然電灯の光に変わって、すりの悪い何らかの活字が意外なくらい鮮やかに私の目の前へ浮かんできた。言うまでもなく汽車は今、横須賀線に多いトンネルの最初のそれへ入ったのである。그러자 그때 석간 지면에 떨어져 있던 창밖의 빛이 갑자기 전등 불빛으로 바뀌었고 인쇄가 잘 안 된 무슨 난의 활자가 의외로 선명하게 내 눈앞에 떠올랐다. 말할 것도 없이 기차는 지금 요코스카선의 많은 터널의 첫 번째 거기에 들어선 것이다. しかしその電灯の光に照らされた勇敢の紙面を見渡してもやはり私の憂鬱を慰むべく世間はあまりに平凡な出来事ばかりで持ちきっていた。그러나 그 전등 불빛에 비친 석간 지면을 둘러봐도 역시 나의 우울을 달래기엔 세상은 너무나 평범한 사건들로만 가득 차 있었다. 고아問題、神父新郎、特色事件、死亡広告。私はトンネルへ入った一瞬間、汽車の走っている方向が逆になったような錯覚を感じながら、それらの錯漠とした記事から記事へ、ほとんど機械的に目を通した。강화 문제、신부 신랑、독직 사건、사망 광고。 나는 터널에 들어선 한순간 기차가 달리는 방향이 뒤바뀐 듯한 착각을 느끼며 그 삭막한 기사에서 기사로 거의 기계적으로 훑어보았다. が、その間ももちろんあの小娘があたかも非俗な現実を人間にしたような面持ちで私の前に座っていることを
絶えず意識せずにはいられなかった。그러나 그 사이에도 물론 그 소녀가 마치 비속한 현실을 인간으로 만든 듯한 표정으로 내 앞에 앉아 있는 것을 끊임없이 의식하지 않을 수 없었다. このトンネルの中の汽車と、この田舎者の小娘と、そうしてまたこの平凡な生地に渦まっている勇敢と、これが象徴でなくて何であろう。이 터널 속의 기차와 이 촌뜨기 소녀와 그리고 또 이 평범한 기사에 묻혀있는 석간과 이것이 상징이 아니면 무엇이겠는가. 不可解な過当な退屈な人生の象徴でなくて何であろう。私は一切がくだらなくなって読みかけた勇敢を放り出すと、また窓枠に頭を持たせながら死んだように目をつぶってうつらうつらし始めた。이해할 수 없는 수준 낮은 따분한 삶의 상징이 아니면 무엇이겠는가. 나는 모든 게 하찮아져서 익던 석간을 내팽개치고는 다시 창틀에 머리를 기댄 채 죽은 듯이 눈을 감고 꾸벅꾸벅 졸기 시작했다. それから幾分か過ぎた後であった。ふと何かに脅かされたような心持ちがして、思わずあたりを見回すと、いつの間にか例の小娘が向こう側から席を私の隣へ移して、しきりに窓を開けようとしている。が、重いガラス戸はなかなか思うように上がらないらしい。그로부터 몇 분인가 지난 뒤였다. 문득 무언가의 위협을 받은 듯한 기분이 들어 무심코 주위를 둘러보니 어느새 아까 그 소녀가 맞은편에서 자리를 내 옆으로 옮겨 자꾸 창문을 열려고 한다. 하지만 무거운 유리문은 좀처럼 생각대로 열리지 않는 모양이다. ひびだらけの方はいよいよ赤くなって時々鼻をすすり込む音が小さな息の切れる声と一緒にせわしなく耳へ入ってくる。これはもちろん私にも幾分ながら同情を引くに足るものには相違なかった。그 잔뜩 튼 뺨은 더더욱 붉어져서 때때로 콧물을 훌쩍이는 소리가 작은 숨찬 소리와 함께 분주하게 귀로 들려온다. 이는 물론 내게도 다소나마 동정을 불러일으킬 만한 일임이 틀림없었다. しかし、汽車が今まさにトンネルの口へ差し掛かろうとしていることは、母色の中に枯れ草ばかり明るい両側の山腹が、間近く窓側に迫ってきたのでも、すぐに合点のいくことであった。그러나 기차가 지금 막 터널 입구로 접어들고 있다는 것은 저녁빛 속에 마른 풀만이 밝은 양쪽 산허리가 가깝게 창가로 다가온 것으로도 곧 수긍이 가는 것이었다. にもかかわらずこの小娘はわざわざ閉めてある窓の戸を下ろそうとする。その理由が私には飲み込めなかった。いや、それが私には単にこの小娘の気まぐれだとしか考えられなかった。그런데도 이 소녀는 일부러 닫혀있는 창문을 내리려 한다. 그 이유를 나는 이해할 수 없었다. 아니, 그게 내겐 단순히 이 소녀의 변덕이라고밖에 생각할 수 없었다. だから私は腹の底に依然として険しい感情を蓄えながら、あの下焼けの手がガラス戸をもたげようとして悪戦苦闘する様子を、まるでそれが永久に成功しないことでも祈るような冷酷な目で眺めていた。그래서 나는 마음속에 여전히 험악한 감정을 비축하면서 그 동상 걸린 손이 유리문을 들어 올리려고 악전고투하는 모습을 마치 그게 영원히 성공하지 못하기라도 비는 듯한 냉혹한 눈으로 바라보고 있었다. すると間もなく凄まじい音をはためかせて
汽車がトンネルへなだれ込むと同時に、小娘の開けようとしたガラス戸は、とうとうばたりと下へ落ちた。그러자 곧 엄청난 소리를 휘날리며 기차가 터널로 밀어닥치는 동시에 소녀가 열려던 유리문이 마침내 뚝 밑으로 떨어졌다. そうしてその四角な穴の中からすすを溶かしたようなどす黒い空気がにわかに息苦しい煙になってもうもうと車内へみなぎり出した。 그러고서 그 네모난 구멍 속에서 그 흐름을 녹인 듯한 거무칙칙한 공기가 갑자기 숨막히는 연기가 되어 자욱이 차 안으로 넘쳐 흘렀다. 元来喉を害していた私はハンケチを顔に当てる暇さえなく、この煙を満面に浴びせられたおかげでほとんど息もつけないほど咳き込まなければならなかった。 원래 목이 상해 있던 나는 손수건을 얼굴에 댈 틈조차 없이 이 연기를 만면에 뒤집어 쓴 탓에 거의 숨도 쉴 수 없을 만큼 콜록거려야 했다. が、小娘は私に頓着する景色も見えず、窓から外へ首を伸ばして、闇を吹く風にイチョウ返しの瓶の毛をそよがせながら、じっと汽車の進む方向を見合っている。 하지만 소녀는 나에게 신경 쓸 기색도 보이지 않고 창문 밖으로 고개를 뻗어 어둠을 부는 바람에 은행잎 모양을 한 머리에 기민 머리를 살랑거리며 가만히 기차가 나아가는 방향을 바라보고 있다. その姿を梅園と電灯の光との中に眺めたとき、もう窓の外がみるみる明るくなって、そこから土の匂いや枯れ草の匂いや水の匂いが冷ややかに流れ込んでこなかったなら、ようやく咳やんだ私は、この見知らない小娘を頭ごなしに叱りつけてでも、また元の通り、窓の戸を閉めさせたのに相違なかったのである。그 모습을 매연과 전등불 속으로 바라봤을 때, 이미 창밖이 순식간에 밝아져서 거기서 흙냄새와 마른 풀냄새와 물냄새가 차갑게 흘러들어오지 않았다면 겨우 기침이 멎은 나는 이 낯선 소녀를 무조건 꾸짖어서라도 다시 원래대로 창문을 닫게 했을 게 틀림없었다. しかし汽車はその自分にはもうやすやすとトンネルを滑り抜けて枯れ草の山と山との間に挟まれたある貧しい町外れの踏切に通りかかっていた。 그러나 기차는 그때쯤에는 이미 평온하게 터널을 빠져나와 마른 풀의 산과 산 사이에 낀 어느 가난한 변두리의 건널목을 지나가고 있었다. 踏切の近くにはいずれもみすぼらしい藁屋根や瓦屋根がゴミゴミと狭苦しく立て込んで踏切板が降るのであろう。ただ一流の薄白い旗が物憂げに母食をゆすっていった。 건널목 근처에는 모두 초라한 초가지붕과 기와지붕이 너저분하니 답답하게 들어섰고 건널목지기가 흔드는 것일 그저 한 폭의 희끄무리한 깃발이 시들이 저녁빛을 흔들고 있었다. やっとトンネルを出たと思う。その時、その小作とした踏切の柵の向こうに、私は頬の赤い3人の男の子が目白押しに並んで立っているのを見た。彼らは皆この曇天に押しすくめられたかと思うほど揃って背が低かった。 겨우 터널을 나왔다고 생각하는 그때 그 스산한 건널목 울타리 너머에 나는 볼이 발간 세 남자아이가 딱 붙어 나란히 서 있는 것을 보았다. 그들은 모두 이 흐린 날씨에 움츠러들었나 싶을 정도로 고르게 키가 작았다. そうしてまたこの町外れの陰惨たる風物と同じような色の着物を着ていた。それが汽車の通るのを仰ぎ見ながら一斉に手を挙げるが早いか、痛いけな喉を高く反らせて
なんとも意味のわからない感性を一生懸命にほとばしらせた。그리고 또 이 변두리의 음산한 풍물과 비슷한 색의 옷을 입고 있었다. 그들이 기차가 지나가는 걸 우러러보며 일제히 손을 들기가 무섭게 애처로운 목을 높이 젖히고 뭐라고 의미를 알 수 없는 함성을 열심히 내뱉었다. するとその瞬間である。窓から半身を乗り出していた例の娘が、あの下焼けの手をつっと伸ばして、勢いよく左右に振ったと思うと、たちまち心を躍らすばかり、暖かな火の色に染まっているみかんが、およそ5つ6つ、汽車を見送った子供たちの上へバラバラと空から降ってきた。그러자 그 순간이다. 창문으로 상체를 내밀고 있던 그 소녀가 그 동상 걸린 손을 쭉 뻗어 힘차게 좌우로 흔들었다 싶더니 이내 마음을 설레게 할 만큼 따뜻한 해님색으로 물든 귤이 대략 5개, 기차를 배웅한 아이들 위로 우수수 하늘에서 내려왔다. 私は思わず息を飲んだ。そうして刹那に一切を了解した。小娘は、おそらくはこれから奉公先へ赴こうとしている小娘は、その懐に乗していた幾かのみかんを窓から投げて、わざわざ踏切まで見送りに来た弟たちの牢に報いたのである。나는 나도 모르게 숨을 삼켰다. 그러고서 찰나의 일체를 이해했다. 소녀는, 아마도 앞으로 하녀로 일할 곳에 가려고 하는 소녀는 그 품속에 간직하고 있던 몇 개의 귤을 창문으로 던져 일부러 건널목까지 배웅하러 온 동생들의 노고에 보답한 것이다. 母食を帯びた町外れの踏切と、小鳥のように声を上げた3人の子供たちと、そうしてその上に乱落する鮮やかなみかんの色と、すべては汽車の窓の外に瞬く暇もなく通り過ぎた。저녁빛을 띤 변두리의 건널목과 작은 새처럼 소리를 지른 새 아이들과 그리고 그 위로 흩어져 떨어지는 산뜻한 귤의 빛깔과 모든 것은 기차 창밖에 눈 깜짝할 틈도 없이 지나갔다. が、私の心の上には切ないほどはっきりとこの光景が焼き付けられた。そうしてそこからある得体の知れない朗らかな心持ちが湧き上がってくるのを意識した。私は公然と頭を上げてまるで別人を見るようにあの小娘を注視した。하지만 내 마음 위에는 애틋할 정도로 또렷하게 이 광경이 새겨졌다. 그리고 거기에서 어떤 정체를 알 수 없는 쾌활한 마음이 솟아오르는 것을 의식했다. 나는 의젓하게 고개를 들고 마치 다른 사람을 보듯 그 소녀를 주시했다. 小娘はいつかもう私の前の席に帰って相変わらずひびだらけの方を萌木色の毛糸の襟巻きにうずめながら大きな風呂敷包みを抱えた手にしっかりと三等切符を握っている。소녀는 어느새 이제 내 앞자리로 돌아와 여전히 온통 튼 뺨을 연두색 털실 목도리에 묻으며 커다란 보따리를 껴안은 손에 꼭 3등 차표를 쥐고 있다. 私はこの時初めて言いようのない疲労と倦怠と、そうしてまた不可解な、過当な、退屈な人生をわずかに忘れることができたのである。나는 이때 비로소 형언할 수 없는 피로와 권태를, 그리고 또 이해할 수 없는 수준 낮은 따분한 삶을 약간 잊을 수가 있었다.